హాయ్ అందరికీ వెల్కమ్ బ్యాక్ టు అజ్జోజే వ్లాగ్స్. మొన్న ట్రాక్టర్ దిగబడ్డది కదా, అప్డేట్ చెప్తా అని చెప్పినా కదా. ట్రాక్టర్ అయితే నెక్స్ట్ డే పొద్దున 9కి వెళ్ళింది. బాగా ఇబ్బంది అయిందట. ఇంకో ట్రాక్టర్ సపరేట్ నైట్ వచ్చిన ట్రాక్టర్ కాకుండా ఇంకో ట్రాక్టర్ వచ్చిందట పొద్దున. ఆ ట్రాక్టర్తో తీసి బయట వేసిరట. మొత్తం 5 ట్రాక్టర్లు అయినాయి. అందులో 2 ట్రాక్టర్లు దిగబడ్డాయి. 2 ట్రాక్టర్ల కోసం 3 ట్రాక్టర్లు అయినాయి. 5 ట్రాక్టర్లు అయినాయి మొత్తానికైతే బయటపడ్డది. ఈరోజు నాటు కూడా కంప్లీట్ అయిపోయింది. నాకు పని ఉండే వీడియో లేకపోయినా ఇదైతే అప్లోడ్ చేసేస్తాను. సబ్స్క్రైబ్ చేసుకోరి.